明月有几多变迁，何必诸多挂牵？过了今天，再有一天，仲有几多想念？望去话变就变，乐趣在乐趣占边，前面会千变万化，不会睇见。命运系注定从前，梦境系一片污染，唯有我永远去面对目前。明日话今天，昨天亦提到，想都改变，更多挑战。好开心见到大家，有很多好熟悉的面孔，亦都好多新面孔。大家好啊，叶姐，多谢咁多人陪我一齐放假。前面有几多变迁，谁知道边一条线？这里高山，那里沧海，在那天边隐现。事实系话变就变，缘分在乐趣前面。前面会千变万化，不会睇见。命里系注定从前，梦境系一片孤烟，唯有我永远去面对目前。明日话今天，昨天亦提到，想都改变，更多挑战。命里系注定从前，梦境系一片胡言，唯有我永远去面对目前。明日话今天，昨天亦提见到，心都改变，更多挑战。多謝大家，送俾大家我嘅一首飲歌。接住落嚟咧，另外一首歌咧係我最近嘅飲歌，好多朋友應該會係第一次聽我唱嘅，因為呢隻歌係我比較少唱，但係我又覺得幾好聽，送俾大家《愛與痛的肩》。你问过我的脸，曾是白晶片。每去想，总有一天，夜了中走不到那船，让我飞到这边，一点钟等到三点。与你相见，仍是我心愿。何来有我感觉？难道要遮掩？你已经不想跟我相遇，又却怎么好好清醒的听见？让我一等再等，再等一天共你失陪。想让你痴缠，我有我的尊严，不
想再受损，无奈我心要断难断，道别再等也被预约，永远在爱放的边缘，应该怎么决定挑选？我好受寵若驚，因為呢間餐廳呢就好好啦，佢安排咗就話知音會會員優先訂咗12個位，咁我哋加下又加下，加下又加下，其實都加到20個位，跟住仲有一啲朋友呢冇報名嘅，即係又嚟俾啲驚喜我。咁首先我要搞清楚先，餐廳阿大叔你好，呢張係咪客人？呢個客人坐呢度係 OK 㗎，呢個係啱啱俾個驚喜我嘅朋友，呢個係咪訂咗台㗎？咁你係要坐可能最後嗰張台係咪會好啲啊？唔該曬你啊！咁我哋好多謝大家俾咁多驚喜我，我越唱越多人嚟，真係好開心。呢一個地方咧，除咗有呢一個咁靚嘅舞台之外咧，咁我覺得咧要好值得要我介紹隆重介紹咧，就係呢度一部超過100年嘅古琴，咁咧就係澳洲嘅古琴嚟嘅。咁樣咧大家唔知有冇聽過咧？就係慈禧太后咧，佢睇風景咧，佢喺頤和園咧，佢唔係用眼睇，佢好得意，佢用塊鏡嚟睇，佢覺得咧朦朦地嘅嘢咧先靚。咁坐喺呢度嘅觀眾就有福啦，因為我一陣間去嗰度彈琴咧，你就俾塊幕遮住朦朦地，可能你就會覺得好聽啲。咁萬一咧，如果你真係想睇得清楚啲咧，都要稍移用步咁去邀請你可能企呢個位置先去睇到個彈琴。咁接住落嚟咧，我將會自彈自唱幾首歌送俾大家。咁如果你嘅視線係受到遮蓋嘅話咧，你可以享受呢種朦朧美咧，或者你稍移用步過嚟呢邊。聽到啊，聽到啊，可能大家都會好好奇啊，點解我會無啦啦去咗呢一間餐廳嘅咧？我點樣入場嘅咧？真係聽到。咁話說咧，有一次咧，我就喺呢間餐廳度食飯，咁咧餐廳老闆剛好就坐喺鄧麗君，咁我咪哼兩句咯，咪先。咁然後餐廳老闆咧就已經認得我，話呢個女仔唱歌 OK 嘅。咁跟住因緣際遇之下咧，我就竟然變成今日喺度為大家駐場嘅呢個歌手啦。咁所以咧，第一隻歌咧，我係特別想送俾餐廳嘅大叔大嬸嘅，因為多謝多謝佢哋嘅賞識，咁我先有得喺度唱歌。而我知道佢哋中意鄧麗君，所以送俾大家，忘記他。等大叔過嚟，大叔行過嚟。
永久记住，从此永忘。好，跟住另外一隻歌咧，我相信咧好多朋友咧係會喜歡嘅。咁咧呢隻歌咧係特別，咦去咗邊啊？特別係唱俾阿華嘅啦，因為阿華中意呢個陳百強，我永遠唔會嚟嘅。送俾大家，今宵多珍貴。南风吻别轻轻，摇花来花香浓。南风吻别轻轻，心依稀月儿朦。我们敬畏轻轻，说不完情儿浓。我们敬畏轻轻，句句话都有衷。不论明天，到明天要相送。暖着今宵，把今宵多珍重。我俩敬畏依依，愿太阳怀神龙。我俩敬畏依依，要再见在梦中。謝謝，我想轉一轉法，我哋唔好坐喺個群咁耐啦。我本身咧計劃咗咧喺個鋼琴度咧自彈自唱五首歌嘅，我發現咧唱咗兩首咧，我已經太掛住大家啦，然後咧見唔到大家咧喺個琴度玩自閉咧都唔係幾好玩。Hello， 水你好。咁我決定咧轉一轉先 ，Lily， 我話你聽我唱咩歌啊？我哋唱咗至少玩嘅嚟先。呢只至少玩我哋咧係張生咧，好多謝你成日咧 share 俾我聽你啲卡拉 OK 場面咯。張生係唱俾，特別唱俾你同呢個大張小張生聽。係，好中意大家有陣時都會同我講音樂嘅事情啦。咁咧張生就 share 話佢聽至少玩有你，咁我就覺得幾好咯。咁我就唱下俾你聽。咁亦都希望可以唱俾大家聽。哎呀，逼住我就正想講盞燈未開嘅情況，呢度仲有一盞嘅，我喺個台度攰咗咁多，你放我開埋。我還不知，我又辦不決定，直到感覺你的皺紋。有了岁月的痕迹，直到肯定你是真的，直到失去力气，为了你，我愿意，动也不能动，也要抱着你，直到感觉你。有了岁月的痕迹，直到肯定你是真的，直到失去力气，让我们形影不离。如果全世界我也可以放弃，至少还有你值得我去珍惜，而你在这里就是生命。全世界我也可以忘记，只是不愿意
雪地的招魂，流了血液的海天记忆，直到视线变得模糊，直到不能呼吸，让我们形影不离。其实我妈咧第一次喺呢个地方唱歌，估唔到个观众年龄层系几高，结果我见到两代人，我好开心。我觉得呢只歌应该两代人都会喜欢嘅，送俾大家陈慧琳嘅《大日子》。不如俾支无线麦我。因为我哋年代嘅 key 歌都叫做 key 歌。哇，咁好嘅，可以帮我打下鼓喎，多谢你。有缺氧震到放下下自身，当个壮烈自恨，美过美丽晚上，各有各的信任，完全无关痛痒，不需表态，只需举个支招怎能独享，放弃各自爱护，只因因我胜任，坚持必须打仗和支招感官打仗，各有越事要说，各有以后理想，只得希望人人高得一日，流浪我行动一次，摇荡的景象行动一次，快忘记你是那话女子。Everybody move your body， 不管爱会跳跃的心彼此相似，谁对谁有意思，谁共谁大日子。Everybody move your body。爱会跳跃的心彼此相似，
谁对谁有意思，谁攻谁打也知。Hello， 朋友们，微微的河面天使。多谢你着得咁靓过嚟喎。他的老婆缺氧，怎么放下自伤？当我将你指向美国美丽马山，我有个坚信仰，断说无关痛痒，不需表达，只需举两支酒，怎能独享？放弃各自爱护，只因因我善良，今天必须打仗，无天就稳冠打仗。各有要事要说，各有以后理想，只得声浪，人人高低一样。流动的性爱频道一致，加埋我鼓励应该坐呢边。流动的景象行动一致，快忘记你是那位女子。Everybody， 每个 body， 不会爱换跳跃的心彼此相似，谁对谁有意思，谁共谁打日子。Everybody。不会爱换跳跃的心彼此相似，谁对谁有意思，谁共谁打日子，喂喂都可变天使。的心彼此相似，谁对谁有意思，谁共谁打日子。Everybody move your body， 不会爱换跳跃，找到一点相似，谁对谁有意思，谁共谁打日子。多謝大家。我呢好喜歡音樂的即興性，包括即興這個場地。明明呢餐廳告訴我這間餐廳最多坐30個人，我怎麼在這裡都起碼有50個人，我50個都49個。這樣呢比我想象中興奮了，所以我就揀一首快歌送給大家。不如呢我們玩一件事，在座的人呢因為個年齡層實在太開心了，由這個幼稚園的小妹妹啦去到銀髮一族啦，其實我呢不如接受台下的點歌啦。你說有什麼人有什麼歌，等一陣先，等一陣先，我告訴你我之後唱什麼，你們心中有數啦。我就唱了《明日畫今天》啦，即是這個70年代80年代的歌啦，《愛與痛的邊緣》即是90年代啦，咁陳慧琳這首剛剛就2000年代啦，忘記他今宵多珍重呢都是70年代。咁即是其實呢我已經唱了50多年的歌啦，即是什麼年齡層都聽了一首自己喜歡的啦。咁樣呢我呢現在就給你想想你有什麼歌想聽，但是我就要唱《紅綠燈》，因為卡文依現在點的藥食之餘呢就特別是送給你，我知道你喜歡聽，亦都送給大妹姐權哥和 Ada， 因為你們四個人坐在一起，我送給大家是鄭融的《紅綠燈》。咁你又可以諗定啦，我接受兩首歌的短唱，你已經諗好了，你大叫出來看有沒有，你又知道這首歌是將這首不用點的，這張是我的今天的 Dear Set 的最後一隻歌，這隻不用點，因為我的 CD 在這裡嘛，大家看不到的，可能我 擺出來給你們看。我要紅綠燈正的，好笑啊！呢只杯咧，其實係俾我飲水嘅，大家擺啲錢喺度。我今日 upgrade 咗，呢個原副空身俾咗個伴我，所以我而家係今日係揸伴嘅。咁啲錢擺喺個伴度會好有靈氣喎，唔知係咪真？我未試過啊，得唔得嘅咧？應該可能得嘅。從這回事也交伴認真，能教導我渡過紅綠燈。
聽唔到。又遇錯，必須清楚看真。哪管一次做錯，也都可摧毀這身。何解我戀愛傷痕殘忍？從來係快樂告別，光輝僥倖。當作笑，簡單編到最深，我怎可以做個最優秀無信任人？人間怎可還如自身？若已錯，損傷怎可以不留痕？來又去，快找的際與你接近。明明落灯，转眼变成红灯。快乐前方向对面马路如此吸引，做了等，心急总加倍的难行。留又去，我依心靠不变为难，靠落灯。呢首歌系郑秀文演唱会唱。因為我就知道他們姐姐喜歡聽，他經常叫我你唱啲新啲嘅歌啦，都啱咗嘅。在真愛的路周圍聽唔到。盡了燈，心急中加倍的眼痕。如夜了，我依想靠近地的人。明明綠燈，轉眼變成紅燈。假使上落勇敢。怎可挽回自身？做了等，心急总加倍的难行。来又去，我依旧默默被接近。明明绿灯，转眼变成红灯。待到情无愧，两边马路如此吸引。做了等，心急总加倍的难行。如夜了，我依想跨步被归家，靠绿灯。明明绿灯，转眼变成红灯。假使相当勇敢，怎可挽回自身？若要错，转身怎可以不留痕？啊，又去，要找的际遇未接近。明明绿灯，转眼变成红灯。待到前方快对面马路如此吸引，做了灯，心急总加倍的难行。如夜了，我依三太多被归家，靠落灯。好嘅，多谢好啦，我發現咧，原來唱啲興奮啲、快啲嘅歌咧，係啱呢個場地多啲嘅。好，有冇人想點歌？嗱，我三下步嗰度，我自己點。好啦，發先。好啦，三、二、一，咁我點？鄧麗君嘅《月亮代表我》。啊，同埋今次都係我第一次喺呢個場地度演唱啦。咁如果有啲咩可以改善嘅記住話我聽。咁啊，暫時就多謝大家咁多多包容。我琴日有特登嚟試下菜啊。我覺得嗰個紅飯喉湯飲完個人好舒服。即係我自己覺得啊，都幾開心。嗰個紅菜頭湯，因為平時比較少飲，我見你哋有啲人都喺度飲嘅，嗰個好暖啊！我介紹下自己先，等 Lily 琴緊歌嘅時候，咁你近我就隨時可以有音樂嘅，我哋好專業嘅，即刻識唱歌。我叫文傑晴啦，咁多數朋友叫我晴晴啦，咁其實咧今次係好開心，係第二次大家幫我一齊過生日啦，我覺得其實我就十歲嘅時候開過一次生日會，之後咧都冇得再開生日會，邊度有咁多人陪自己玩咧？所以由上年到今年都有咁多人陪我過生日，我覺得係好開心。特別好多謝嚟咗同埋冇嚟嘅朋友，我知 YouTube 有好多人都會睇住呢條片，其實你哋嗰啲點擊咧對我嚟講都係一種鼓勵。即係作為唱歌嘅人，講到最後就係想俾人聽咯。咁如果在座嘅朋友你哋喜歡嘅話，都可以加我嘅 YouTube， 我叫做音樂晴晴，晴友嗰個晴。
OK， 哇，大隻大隻啊！多謝多謝。大聲啲啊！你问我爱你有多深，我爱你有几分，我的情也真，我的爱也真，月亮代表我的心。你问我爱你有多深，我爱你有几分，我的情不渝，我的爱不变，月亮代表我的心。轻轻地你的吻，已经打动我的心，深深的一段情，叫我思念到如今。你问我爱你有多深，我爱你有几分，我的情我的爱不变，月亮代表我的心。即系你试下揾苏芮嘅《沉着爱》，苏芮嘅《沉着爱》。我一路唱觉得呢个地方好老爱，希望有呢只歌你欣赏。你中意苏芮？本身我安排咗自己自弹自唱呢只歌。轻轻地一个吻，已经打动我的心，深深的一段情，叫我思念到如今。你问我爱你有你多深，我爱你有几分，我的情不渝，我的爱不变，月亮代表我的心。你去想一想，你去看一看，月亮代表我的心。系咪好难揾咧呢只歌 ？Lily 揾唔到都冇所谓嘅，揾唔揾到啊 ？Hello， 揾唔揾到啊 ，Lily？ 揾嚟揾去都烦。唔紧要，请你等一等啊。不如咧，我哋转另外一只歌，邓丽君嘅歌啦，容易啲揾到。再见我的爱人，好唔好？好。好系咪啊？好，咁 Lily 揾下先，我影张相。大聲啲音樂聽唔到，重頭嚟嘅話。找不到人好，凭着爱。
往事又将来，凭着爱情怀不老，在这一刻跟你终于可拥抱，就算始终失意倒运，人生已再没苦恼，情在这高高低低弯弯曲曲中跌倒，才习惯开开心心简简单单已极好，最美丽仍然是爱，大路上仍然是好，无惧怕一生的波折能到老。好，送俾大家系最后一只，呢一 set 嘅最后一只歌系陪着你走。咁咧，我想介紹呢隻歌之前咧，呢一隻歌咧，我睇下先，可能未嚟到喎。有位朋友叫華咧，唔係阿 B， 做啊，我想講，算啦，唔緊要。咁我想想介紹下呢一隻歌啦。呢一隻歌咧，對我嚟講有特別嘅意義咧，就因為我人生第一隻錄嘅單碟歌曲咧，就係呢一隻 CD 咧，陪著你走就喺度。咁所以頭先我好開心 Terry 演唱我唱呢隻歌啦。呢隻歌對於我嚟講嘅意義係好大嘅。我都好多謝大家一直陪住我哋，咁所以想唱呢隻歌陪著你走送俾你。谁说时间偏不偏陈旧，陪着我分了你的爱，因我牵了你交我的手，爱谁说永不会长久，陪着我一生到晚头，冬吻把心中星星剪得荒谬，陪着你走，特别唱俾你听。一生一世也不放，天天变出两心中人，过千山过千海。如果走到这世界边端，我仍然是无力前行。这份爱，谁说永不会长寿？陪着我一生到白头，都能把心中星星剪得荒谬，陪着你走，一生一世也不分。天天牵着两双中人。过千山过千海，如果走到这世界边缘，我仍然是无力前行，跟我一起拼命去。多謝大家。
一聲嘅歌咧就唱得七七八八啦，咁好多謝大家嘅支持啦。咁咧八點半太快啦，八點八啦，好意頭啲啦。咁啊，最後係第二聲歌啦。咁好多謝大家一直嘅支持啦。等我諗下有咩想講先。首先咧，呢度係我隻 CD 啦。咁如果你覺得呢度啲音樂幾好聽，想支持下我咧，有兩個方法啦。第一就係不如買我隻 CD 啦，咁啊自由定價嘅，你覺得值幾多就 OK 啦，唔該。咁第二咧，呢度就有我嘅卡片啦，咁裏面就會有我嘅 YouTube 啦，有我嘅 Facebook 啦，咁 at 下我啦，咁我哋可以保持聯絡啦。或者亦都好多謝大家咁實質嘅支持啦。其實咧呢個聚會我未開 show 就收到嘅。即係佢已經，佢開初就預計咗我唱得好聽，已經打賞我。咁我哋呢個情定之音會一個咩組織嚟嘅呢？好厲害嘅，就係、是、一個自負盈虧。因為喺香港你搞音樂，其實真係虧係多過賺噶嘛。咁我哋呢個會咧，就喺呢16个月裏面咧，就做咗30場 show。咁樣即係我從來都冇同大家講過，因為我好老實，我自己咧都唔係成日計啦。但我最近計過咧。俾你哋估下，你嗰啲知音會喺依16个月裏面嘅30場 show 嘅收到嘅呢啲打賞係幾多位數字？你哋自己一個心嘅估咧，舉手先。一位數字冇可能話收1蚊，兩位數字即係25蚊，應該冇咁少啩。咁你試下估下啦，3、2、1，估下。5位數字啊？6位。嗱，太低估自己啦。其實咧，竟然我哋係有6位數字咁樣，嚇死你啊！即係估唔到喎，咁然後咧，咁好老實啦，亦都有開支啊嘛。咁開支完咧，個開支又係6位數字啊。咁即係咧，我好自豪咁講，我哋知音會係自負盈虧啊，搞得掂嘅。咩意思呢？我哋一開始成立個會嘅時候就講到明啊嘛，冇錢嗰個會就執笠啊嘛。咁所以玩咗16个月都仲玩得到，就好多謝大家。唔好睇少嗰啲10蚊、20蚊啊，即係原來好勁啊！真係唔好睇少佢哋。我加埋有6位數字咧，我話俾人聽，個個都好驚啊！你哋自己都估唔到啦。我見你都估4隻、5隻手指啫嘛。咁我講呢件事俾大家聽咧，亦都好想借我生日會呢個機會去多謝大家，即係好多謝大家嘅錯愛啦。咁我先可以一直。玩咁耐，亦都好開心可以即係有經理人公司，今日特別經理人公司嘅同事拍緊拖，我聽唔到，喂，講緊你啊，多謝你，即係好多謝經理人公司嘅栽培啦，咁有佢哋嘅即係冇佢哋都冇我啦，我都搞唔掂咁多嘢，咁然後又好開心有你哋啦，冇你哋又 run 唔到咁好，咁最後我仲想講多一樣我覺得好有趣嘅嘢俾你哋聽咧，就係、是在這個過程雖然我沒有收分文，因為 我就是沒開心有得唱歌，我沒有收分文，但是我也沒有付出分文，因為作為一個活動來說，如果我唱歌是為興趣那又不是，因為我自己可以很開心地在這裡有你們的支持，如果我是不是專業呢，其實就靠你們因為多謝你們的扶持，我才可以一直一個又一個音樂會慢慢去進步自己即係一步一步去行，去越嚟越專業咯。咁好多謝大家俾咗個機會我去訓練自己，每一次演出就係一個訓練。咁多謝大家。咁所以好多謝大家一直以嚟嘅支持。咁我就唔講咁多啦，我去換衫啦。咁希望下一場 show 你覺得更加精彩。接住嚟 set two 8:08嘅時間。